สวัสดีจ้าพี่น้อง คลิปนี้พาพี่น้องเฮามาเก็บผักจ้ะ พิกัดแปลงก็อยู่สวนพี่เต้ยพี่น้อง บ้านเก๊าขาม ตำบลเก๊าขาม อำเภอน้ำยืน จังหวัดอุบล พี่เต้ยลาวติดโควิดทั้งครอบครัวเลยพี่น้อง ลาวโทรบอกให้มาเก็บผักไปกิน ลาวว่าฮอดวันที่ 4 พุ้นจั่งสิครบกำหนด ออกมาเก็บผักไปขายได้ว่าซั่น ผักบักถั่วบักหยังเฒ่าถิ่มเบิด ลาวว่าโทรให้มาเก็บไปกิน เมื่อวานก็เอาหนูไปให้เพิ่นกินอยู่พี่น้อง หนูกับเนื้อหมูแหน่กับมาม่า ไปให้เอื้อยลาว สิเก็บบักถั่วจ้ะ ไปตำ แนวที่มันเฒ่าถิ่มเนาะเต้เนาะ แม่น ทักทายท่านผู้ชมแหน่ลูกละ สวัสดีครับ จ้ะ เป็นผู้เก็บให้ ไปเลาะเบิ่งทางบักถั่วยาวพุ้นก่อน ดูป่าพุ้นบ่ แม่น ตัวนี้บักถั่ว ถั่วลายเสือพาน ถั่วเสือพานนั่นล่ะพี่น้องที่เคยถ่ายให้เบิ่งจ้ะ นี่ลาวปลูกบักบวบไปอีก สวนลาวสิเฮ็ดเป็นอินทรีย์จ้ะ บ่ใส่สารเคมีเลย เฮ็ดน้ำหมักใส่เอง ปุ๋ยก็เฮ็ดใส่เองพี่น้อง ไล่แมลง ถ้าได้ตัวใดเอาอยู่ก็เอา เอาบ่อยู่ก็ปล่อยถิ่ม ลาวว่า โอ้ บักสีดา บักสีดาลาวหมากดกดีเด้ นี่เด้ลูก นี่ละเก็บตั้งแต่ตัวพี้ละไป มันผิดบ่ เออ ลาวว่าให้เก็บเอาหลายๆ โลด ถ้ามัน อันนี้ ย้านมันเฒ่าถิ่ม เอาเก็บ ซิมเบิ่งบ่ได้บ่นี่ ซิมได้แล้วเนาะ มักบักถั่วหน่วยน้อยเด้ลูกข่อย กรอบหวานดี กรอบหวาน บักถั่วบ่ได้ใส่ปุ๋ยเคมี บ่ได้ฉีดหว่านฉีดยา เบิ่งติละเฒ่าถิ่มพุ้นนะ หลายบ่ทั้ง หลาย เก็บบักถั่วนำ เก็บดอกขจรนำ ดอกขจรลวก กินกับแจ่วกับปีอย่างแซ่บเลยพี่น้อง ติละบักถั่วลาวเฒ่าถิ่มพุ้นนะ พุ้นลูกข่อยกิน เก็บนำกินนำ งามกวบกวบเลย ติดหลายพี่น้อง โควิดก็ได้ อ่ะลูกอ่ะ ใส่ตา หน่วยน้อยอย่าเก็บเอาเด้อ หน่วยน้อยแห้งๆ อย่าเก็บเอา ตัวนี้มันก็เน่าแหละ เอาหน่วยส่ำมันพอดีนะ บ่ ตัวนั้นมันเฒ่าแล้ว เบิ่งแม่สิบอกเอาหน่วยจั่งใด หน่วยน้อยนี่มันสามารถใหญ่ขึ้นได้อีกอยู่ เบิ่งติล่ะ เฒ่าถิ่มหลายแฮง หน่วยเฒ่าก็อย่าเอาเด้อลูก เฒ่าถิ่มก็หลายเนาะ เออ แล้วใส่อันหญ้าพี่น้องเนเปียเป็นกำแพง สูงเลย ท่วมเลย นี่เอาหน่วยส่ำนี่ขึ้นไป เลือกเบิ่ง โอ้ แซ่บบักถั่วเนาะ งาม งาม กวบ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 เลย สองหน่วยงามขนาด อ่ะลูกอ่ะ ใส่ตาเนี่ย เอาเลี้ยงหัวเลี้ยงท้ายไว้ดีๆ เนี่ยเด้อ หัวไปทางนั้น มันจะงาม มุนแอแยะ ทางกลางก็เป็นลาวปลูกหญ้าไว้ ก็ปลูกบักส้มโอ บักนาว บักส้มโอบ่ เออ บักนาวหรือส้มโอล่ะนี่ มันบักนาวนะ เออ ระวังเหยียบของป้าเด้อ ดกดีอยู่พี่น้อง บักถั่วลาว แม่นอยู่ ขนาดว่าบ่ได้ฉีดหยังเด้นี่ บ่ได้ฉีดสารเคมีนะ ใส่ปุ๋ยหมักเติมอากาศ แต่ว่าหน่วยมันก็ส่วนมากที่มันหยิกมันงอเนาะ มันก็บ่ได้งามเต็ม 100 เปอร์เซ็นต์ดอก เพราะว่าเราบ่ได้ดูแล เราติดโควิดมาตั้งห้ามื้อแล้วบ่ สาม สี่ ห้ามื้อแล้ว ที่บ่ได้มาดูแลสวน หมอเอายามาให้กิน กักตัวอยู่บ้าน เอาลูกนะ แม่นอันหยังกะหลายน่ะ มด ไอ้มันดำๆนี่ มดนั่นแหละ แนวพาเพลี้ยขึ้น แนวพาเพลี้ยขึ้น พู้นน่ะ อู้ ทางนั้นเตะสูงๆ ทางนั้น แล้วว่ามาเก็บเอา ผัด พอได้ไปวัด พระอยู่วัดยังติดพี่น้องเอ้ย โควิดนะ แม่นหลวงพี่ก็ติดหรือบ่ หลวงพี่ได้ละ หลวงพี่บอล หลวงจัก ติดหลายอยู่ วัดบ้านเฮา ย่างไปสุดพุ้นโลดโลด ไผก็มันเฒ่าถิ่ม บ่ได้ เอาอยู่ ผัด บ่จังสิ ใส่หมู ผัดใส่ไก่ เอาโลด มาเที่ยวนาเฒ่าเลยนี่ เอาโลด นี่เด้ หน่วยนี่ เห็นบ่ เก็บนำกินนำลูกชายก็ได้ ยำควบๆ อยู่ แซ่บบ่ แซ่บตัวละ เออ กินแบบบ่คิดเลยเนาะ แม่น หลีกหนีโควิดอีหลี อันบอกโควิดนี่พี่น้อง เศรษฐกิจแฮงบ่ดีแฮง ตั้งแต่โรคภัย อ่ะลูกอ่ะ เราเก็บขายโดนเติบเลยเด้ เต็มเต็ม บ่ แม่อันมาถ่ายคลิป ก็ยังดกดีอยู่ พุ้นติละพุ้น หวานดีแฮงเด้อพี่น้อง บักถั่วเรา แม่น ลมกะวีวี ฝนตกว่าหั่น แม่นพอแล้วบ่ เก็บไปเบิดเลยแถวนี้ เก็บไปเบิดเลย สิตำไปวัดนำ สิผัดใส่ไก่มาส่งลาวนำ เฮ็ดกับข้าวมาส่งป้าเตยนำ ผัดกะเพรา หวานดีตัวละ เทิงกิน กินก็หวานดีตัวละ หวานดีตัวละอยู่ลูกไป หวานแล้วเนาะ มันบ่ได้สีดอิหยัง หน่อไม้แล้วก็ยาวอยู่พี่น้อง กับบ่ฮู้มาตัดขายให้ลาวติล่ะ เก็บขายให้เจ้าของก็ยาก คาเวียกเจ้าของ สิให้ลาวเฮ็ดหน่อไม้ส้มไว้เอาล่ะ ผู้เพิ่นย้านเพิ่นก็บ่กล้าเข้ามาสวนก็ได้ ขนาดลาวบ่ได้อยู่ในสวนเด้ มันกักอยู่เฮือนบ่ อยู่สวนใน เถียงหน่อยแล้ว อันนี้ก็หลายเว้ยเนี่ย อู้ แล้วเก็บแต่ละเที่ยวนี่ได้เงินบ่น้อยเด้พี่น้อง ยามมื้อเช้า บักถั่วอันนี้แน่ บักถั่วเสือพานแน่จ้ะ แล้วแต่ลูกค้าสิมักแบบใด เลือกเอาเลย เก็บคราวเดียวเนาะ เต็มตา อ่ะลูกอ่ะ เก็บสดๆ จากสวน แซ่บปานหยัง ลาวโทรบอกพี่น้องมาเก็บเอาเบิด อยากหยังก็มาเก็บเอาแล้ววะ มันขายบ่ได้ มันก็เฒ่าถิ่ม อ่ะลูกอ่ะ มาเก็บตัวนี้นะลูก แม่เอาบ่ถึง มันสูง เออ นั่นล่ะ มันแม่นหย่ำอยู่เบิดคลิปอยู่ประจักษ์ หย่ำอยู่เบิดคลิปนั่นล่ะ เสียงลูกชายหย่ำพี่น้อง โอ้ย น้องเต้ หย่ำมาคั่วคั่วคั่ว มักแฮงของปลอดสาร ถ้าบ่แม่นของจากสวนป้าก็บ่ซื้อกินเด้พี่น้อง พ่อเพิ่นคือกัน ถามว่าซื้อบักถั่วมาแต่ไส ซื้อมาแต่นำป้าเต้ย ก็ต้องกินเนาะ กับเจ้าของปลูกเองเนาะลูกเนาะ แม่น อู้ นี่ทางนี้นี่ลูกนี่ เดมือไปเก็บเอาเลยได้บ่ เฮาก็โค้งไปทางนี้เอา พุ้น สองแถว สามแถวทางนั้น หลายแล้วซ้ำ หลาย ผลผลิตเพิ่นปล่อยถิ่มเลย บ่มีคนมาเก็บเอาบ่จัก ป้าม่อนก็เข้ามาอยู่ บ่ ป้าจับก็เข้ามา มันกับพี่น้องก็บ่หลายคนเนาะ สิสนิทกัน ผู้อื่นเขา เราก็บ่กล้าบอกเขา บ่จัก เราก็โทรบอกแต่แม่ กับป้าจับ กับป้าม่อน อยู่อีแน่ อ้อมไปทางพุ้นบ่ มื้ออื่นเฮ็ดกับข้าวมาส่งเราอีก มันปลูกอีหยังวะนี่วะ ฮะ อันนี้ กระเจี๊ยบ อันนี้เป็นง่าฟังนี่ ง่า เออ ง่าขาวง่าดำนั่นแหละ ที่เฮ็ดคลิปให้พี่น้องเฮาเบิ่ง เราเฮ็ดเป็นขนมง่าตัดนั่นนะ ง่าแผ่นนั่นลูก บักหล่าได้ซิมแซ่บบ่ ซิมอยู่ แซ่บอยู่ เออ แซ่บของเพิ่นอยู่ จ้ะ ขนมอัน เก็บมาเด้อ เรามีงัวนำ เราเลยปลูกหญ้าไว้นำหลองสวน จักบักถั่วพันธุ์ใดก็บ่ได้ถามเรา อ่ะ ถั่วพันธุ์ยาวตัว ถั่วยาวมันมีพันธุ์นำได้ลูก พันธุ์ลำน้ำพอง พันธุ์ 100 ตันจังซี้นะ ที่แม่ไปถ่ายสวนลุงอุดนั่น พันธุ์ 100 ตัน เก็บสองมื้อก็ได้เป็นตันแล้ว พุ้นน่ะ เศรษฐกิจบ่ดี คนบ่มีเงินสิฮอดสิซื้อหยังกินล่ะพี่น้องเฮ้ย อุ้ย อดโตนเอ็นเต้นอยู่เนาะ แม่น หลายครับ เก็บสุดบ่ละลูก เบิดแนวใส่แล้วเด้ หลายเติบแล้วนี่ เออ เอาไว้มันก็เฒ่าถิ่มซื่อ ๆ แม่น หมู่เพิ่นก็มาเก็บไปแล้วเด้นี่ สองเจ้าละ บ่มีผู้มาเก็บแห่งสิคักกว่านี้เนาะ นี่กำแพงพี่น้อง กำแพงสวนเรา ไปอยากเฮ็ดอินทรีย์ก็เฮ็ดกำแพงไว้เด้อจ้าเด้อ เอาเป็นหยังคือต้องเฮ็ดกำแพง เฮ็ดไว้ตัว จักสิตรวจผ่าน บ่ เออ ให้มันมีกำแพงไว้หนาๆเลย มันก็สิกันสารเคมีแหน่ ละอองมาจากสวนอื่นนะลูก เวลาเขาฉีดหญ้าฉีดหยังจังซี้ล่ะ เพลี้ยแมงก็ มันก็สิพอได้บังแหน่นะ มีกำแพง บางทีสวนอื่นเขาเฮ็ดสวนแตงจังซี้ โอ้ย เขาฉีดยานี่ มาลงสวนเฮาเบิดเด้ เขาบ่มีกำแพงให้แหน่ อู้ เอาไปให้สุดนี่ ใกล้สิสุดแล้วลูก เต็มเอเลี่ยเลยบาด เต็มกะต่าเลย บ่ได้อย่างอื่นดอก ได้แต่บักถั่วนี่ล่ะมื้อนี้ ช่วงนี้ต้องดูแลกัน ส่งกับข้าว ส่งข้าว ส่งน้ำกันพี่น้อง ผู้ใดบ่ติด ผู้ใดติดก็คือรอความหวังเนาะเต้ แม่น ต้องซอยกันพี่น้อง ซีซั่นแรกๆ นั่นกะ เจ้าของเอาปลาไปแจกหมู่เพิ่นแหน่เนาะลูกเนาะ ปลาเฮาก็บ่แม่น ปลาเฮาเบิดแล้ว ปลา 10 กิโล เอาไปให้เพิ่น 10 กว่าโล ช่วงแรกๆ โอ้ย เฮาก็ถืกแจกอยู่ชุดหนึ่งคือกัน เพิ่นเอาถุงยังชีพมาให้คือกัน มันต้องเพิ่งพากันพี่น้องในชุมชน อันใดเฮาซอยได้ก็ซอย เดี๋ยวมื้ออื่นสิเฮ็ดผัดมาส่งลาว ผัดกะเพราใส่บักถั่วนี่แหละ หุงข้าวมาพร้อมบ่จัก สองเฒ่าลาวอยู่เถียงน้อย แต่ว่าผู้นำเพิ่นก็ดูแลดีอยู่ดอก แม่นอยู่ดอก บ้านเฮาดีอีหลีผู้นำ ซอยกัน เพิ่นบ่ปะกันถิ่ม แต่ว่าเฮาก็เสริมๆ เพิ่นไปนะพี่น้อง อ่ะ เอาคลิปนี้เก็บบักถั่วเนาะลูกเนาะ ครับผม 16 นาทีแหละ เดี๋ยวคลิปหน้าจั่งไปเบิ่งอันนั้นต่อ พี่น้อง ดอกขจร ดอกขจร จ้ะ ครับ ขอบคุณที่เข้ามารับชมเด้อพี่น้องเด้อ ครับ จ้ะ คลิปหน้าพ้อกันใหม่จ้า สวัสดีจ้า